សួស្តីលោកនេះមនស្សដាវិជ្ជាខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជ្ជាខ្មែរពិភពលោកសម្រាប់ថ្ងៃអាទិត្យ8កើតខែមករាឆ្នាំរកានៅប្រសាពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី26ខែវិច្ឆិកាគ្រិស្តសករាជ2017លោកនេះអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេះនឹងបានស្ដាប់សេចក្តីថ្លែងរបស់អ្នកស្រីចកសុខុនប្រធានចលនាខ្មែរម្ចាស់ស្រុកស្ដីពីការរំលាយគណបក្សសង្គ្រោះជាតិដោយតុលាការកំពូលក្រុងភ្នំពេញតាមដាននីតិសិភៅអំពើឈ្លានពានរបស់យន់មកលើកម្ពុជារៀបរៀងដោយលោកសាមសេកូម៉ាបន្តអានជូនស្ដាប់ដោយលោកសានសុវត្ថិនីតិដន្ត្រីរៀបរៀងដោយអ្នកស្រីសៀនកិត្តិយាពីប្រទេសបារាំងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពិធីនោះរៀបរៀងដោយលោកសានសុវត្ថិបាទហើយជាបឋមនេះសូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីថ្លែងរបស់អ្នកស្រីចកសុខុនប្រធានចលនាខ្មែរម្ចាស់ស្រុកស្ដីពីការរំលាយគណបក្សសង្គ្រោះជាតិដោយតុលាការក្រុងភ្នំពេញក្រោយការប្រកាសសាលក្រមរំលាយគណៈបក្សសង្គ្រោះជាតិរបស់តុលាការកំពូលនៃប្រទេសកម្ពុជាកាលពីថ្ងៃទី16វិច្ឆិកាឆ្នាំ2017កន្លងទៅនេះគណៈបក្សសង្គ្រោះជាតិបានទទួលមរណភាពក្នុងវ័យ5ឆ្នាំ4ខែដោយសារពាក្យបណ្ដឹងរបស់រាជរដ្ឋាភិបាលខ្មែរដែលកើតចេញមកពីគណៈបក្សប្រជាជនកម្ពុជាដែលបានកាន់អំណាចដោយការលើកបន្ទុកពីកងទ័ពវៀតណាមដែលបានចូលមកលុកលុយប្រទេសកម្ពុជាកាលពីថ្ងៃទី24ធ្នូឆ្នាំ1978បន្ទាប់មកក៏បានកាន់កាប់រាជធានីភ្នំពេញតាមផ្លូវយោធានៅថ្ងៃទី7មករាឆ្នាំ1979ទន្ទឹមគ្នានេះលទ្ធិប្រជាធិបតេយ្យនៅក្នុងប្រទេសកម្ពុជាក៏បានទទួលមរណភាពជាមួយគ្នាផងដែរនៅថ្ងៃទី16ខែវិច្ឆិកាឆ្នាំ2017នេះក្នុងវ័យ26ឆ្នាំគឺរាប់ចាប់តាំងពីឆ្នាំ1991មកដល់ឆ្នាំ2017តាមការពិតលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាបានកើតមានជំងឺមហារីកតាំងពីឆ្នាំ1997មកម្លេះពលគឺតាំងពីមានរដ្ឋប្រហារថ្ងៃ5 6កក្កដាឆ្នាំ1997ប៉ុន្តែនៅពេលនោះប្រទេសហត្ថលេខីនៃសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសស្តីអំពីកម្ពុជាថ្ងៃទី23តុលាឆ្នាំ1991មិនបានធ្វើការពិនិត្យឡើងវិញឲ្យបានត្រឹមត្រូវមកចាត់ចំពោះការរំលោភមិនគោរពកិច្ចព្រមព្រៀងអន្តរជាតិនេះពីសំណាក់ប្រទេសកម្ពុជាទៅលើសេចក្តីទាំងឡាយដែលបានចែងនៅក្នុងកិច្ចព្រមព្រៀងអន្តរជាតិមួយនេះដើម្បីសន្តិភាពនៅកម្ពុជានោះទេការដោះថយក្រោយនៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាសប្តាហ៍នេះបានរំលាយឆន្ទៈដ៏ល្អរបស់ប្រទេសហត្ថលេខីនៃសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសដែលមានសម្ដានចិត្តចង់ធ្វើឲ្យប្រទេសកម្ពុជាមានសន្តិភាពអធិបតេយ្យភាពឯករាជ្យភាពបូរណភាពនិងភាពមិនអាចរំលោភបាននៃដែនដីអភិក្រិតភាពនិងឯកភាពជាតិខ្មែរដើម្បីឲ្យខ្មែរអាចសម្រេចវាសនានយោបាយខ្លួនដែលខ្លួនឯងបាននៅក្នុងប្រទេសរបស់ខ្លួនតាំងតែពីអាណត្តិនីតិបញ្ញត្តិទី2ឆ្នាំ1998មកម្លេះពលរដ្ឋខ្មែរម្ចាស់ស្រុកមិនដែលបានទទួលនៅភាពសុចរិតយុត្តិធម៌ម្ដងណាទេក្នុងការបោះឆ្នោតជាតិម្ដងពលរដ្ឋខ្មែរតែងតែបញ្ចេញកំហឹងដល់ខ្លាំងក្លាតវ៉ាទាមទាររកការពិតរងយុត្តិធម៌តាមរយៈបាតកម្មនានានៅក្នុងប្រទេសកម្ពុជាតែក្តាប់ដៃដែកនៃរដ្ឋាភិបាលអាយ៉ងដែលដឹកនាំដោយគណៈបកប្រជាជនមួយនេះតែតែចេញមកបង្ក្រាបធ្វើបាបវាយដំសម្លាប់គ្មានត្រាប្រណីឬក៏អាណិតអសូរដល់ពលរដ្ឋខ្មែរម្ចាស់ស្រុកដែលជាសាច់ឈាមខ្មែរដូចគ្នានោះណាម្ដងទេយើងសូមរំលឹកបងប្អូនម្ដងទៀតថាដើម្បីឲ្យពលរដ្ឋខ្មែរម្ចាស់ស្រុកបានទទួលនៅភាពសុចរិតនិងយុត្តិធម៌ក្នុងការបោះឆ្នោតនៅកម្ពុជានោះលោកសាស្ត្រាចារ្យសូរិយាប្រសាទសុវេឌីអ្នករាយការណ៍ពិសេសនៃអង្គការសហជីវជាតិបានផ្ដល់អនុសាសន៍ដ៏សំខាន់មួយនៅឆ្នាំ2012ដែលសុំឲ្យរដ្ឋាភិបាលកម្ពុជាធ្វើការកែលម្អប្រព័ន្ធបោះឆ្នោតនិងប្រព័ន្ធតុលាការនៅមុនការបោះឆ្នោតអាណត្តិទី5ឆ្នាំ2013តែអនុសាសន៍ទាំងនេះបានត្រូវរដ្ឋាភិបាលខ្មែរច្រានចោលហើយគណៈបកប្រឆាំងសោទៀតក៏មិនរវីរវល់អើពើក្នុងការគ្រប់គ្រងសំណើដ៏មានតម្លៃនេះដើម្បីឲ្យបានដើរទៅដល់ទីដៅវានោះដែរផ្ទុយទៅវិញ
คณะปัสสังครุจิตมาสกจัดสกายแต่เอาคณีจิมุ้ยในคณะปัประชิจนเขากับบานน้อมคณีโจแต่บัชนาวนึกนองประปอนมุ้ยแต่กรุบกรุบคณีเตียงประชีปรัดขมายเตียงอันตรายชีตเมื่อเคยจับหน้าถ่ายมันสกจัดหนึ่งมันยุติทัวสำหรับปรัดขมายมาจากชนาวุตเตการมติคณะปัสสังครุจิตก็บางน้อมคณิตรซองได้โจรสเพียอนาติปรัมได้เพื่ออากาศบัชนาวได้บรรลอมนุเมียสุปุลเพียบนั่งสลับฉบับตามวิรัสเพียขมายเมียเพียบสลับฉบับหนุ่มเมอรถแทบิบานนั่งสถาบันจิตขมายเดียบออก็เมียดำนากาตามปรากฏใดตายจับปิเป็นหนุ่มเมอประชีจิตขมายเตียมมูลก็บางตัวนั่งสาวเดือดกรรมอัดชุบโชระหดดอกการรุมเลี้ยกณะปะประชังดาวตุลาการกองปูลการพิธีที่ดาวประมวยวิจิกาชนะปีปอดดาวประปีดาวใบพัดชีวิตกณะปะสังกุจิตนิดแต่มาดอกจารณาขมายมิจฉาสลบส้มจูรวมสมดายกระไดเศร้าสังเรียงดาวทมเทงหนึ่งส้มจูรวมเล็กกระไดเตรียมกรมระบบสมาชิกสมาชิกาหนึ่งพระดักน้อมในกณะปะสังกุจิตเตียงออกขนมกาบัดบังไปแตกพรดอมหาซามุนีได้จิตติสุนทรมอย่างไกลแลงในปุรขมายสวดตรังเคียงใบเลียนเนี่ยแต่บานคัดคอมนนเนียต่อสู้กรบแบบอย่างตับใบหนึ่งบานรู้ในขนมเสรีพิบวัฒนาพิบยุติทัวในขนมสังกมกับปิชีสักไงลูกอับเบอร์อังสแตงเนี่ยปราวิทยาศาสตร์ภายในรูปวิทยาเชียร์อเมริกาได้กำนัดอารมณ์ลูกบานตกเปียสลักดอกใบใบมุ้ยจูมนุษย์ชีตกบกรูปทางเมียนแต่มนุษย์กูเต้ได้มีเอริยาบอดเถื่อใบระเบียบดอดได้ดอดได้ชราดองหายเกลมปึงสังเคิมจำถัดเกณฑ์ในมันตัวตุลาตะพอลเข้าคเนียไปเปย์มนมนุ่มบางเยื่อกระเล็กมุมเมื่อกับวัชนาในการปิจิยิงวิ่งยืนสังเกตเคยถ่าประพอดวัชนาในการปิจิตั้งแต่ปีอนาติปีตีใบตีบุญนังตีปรามกรอยนี้มันเมียนเพียบสักยันนั่งยุติทัวมาลองนาเต๋สำหรับปุรคมัยกระดาษประชีชนกัมพูชีได้จีปักการอำนาจในแต่ได้ใส่เลยบันล้อมสลักชนาวปราหังสากลุ่มเรียมกลุ่มไฮสำลักต่อปุรคมัยนั่งปักประชังเชียดอราบจีปิเซกระดาษปักสังครุจีได้จีกระดาษปักประชังทอมจีเกในครองประเทศกัมพูชีประชีปุรคมัยมิจฉาสุตแตงโนโก้ดังเตียงออคเนธาบาตุใบจีพุรธรรมะเตียงนกโก้แต่บอชนอจูนคณะปะสังกุจิตอย่างนาก็ได้ก็คณะปะประชามวันนี้มันอาจยกชนะคณะปะประชีจูนบางได้ประปะนี้มีอำนาจให้มันได้กรุบฉบับเต้ตุฉบับจีนหรือก็ฉบับอังกฤษจีนผลคือปะมวันนี้อาจแก้ปลายพระประโดฉบับบางเด็ดออกแต่ตามกาลติสัตได้เกตรกาเราย้อนเคยดูชนะฮาวิเติมจรณาขมามจัสรมันคำตัวตุ้ยองวอมาดองห้ามดองติดตามบันไดซอกซายในเนรบกลุ่นถ้าอนาติปรามชนะปีปอนแบบใบจงกรานี่ยืงสมเอาขณะปะสงครุชีตโดยุทธศาสตร์ขลุ่นมาดองเตยกมเทือดดอกได้ดอกได้ติดดอกเทือดเปรฮิกากมอัญเชิงโจลเตยประกวดประเจงบัชนาวไอสมเมตารงจำองการสหพิชิตนักอันตรายจิตและเกมเม้นกมรงโจติช่วยริบจำกายแปรประป้อนบัชนาวขมายทำไมหมวยหนึ่งประป้อนตุลาการขมายทำไมหมวยในกัมพูชีอาเมียนเพียบไอกรีในอาพีกระดังใบสันตามใบอสรบจะตามอนุสักหรือว่าเนรีกาพิเศษในองการสหประชาชาติกุลศาสตราจารย์สุริยาประสาทสุบดีในบ้านคัดคอมประอนุสักตัดสำคัญมวยนี้จูนประชาชาติขมายกาพิชนาปีปอดปีเดินลงใกล้ประชุมปิงอังในองการสหประชาชาติหายไปนู้องประชุมพิจารณ์กับบางกรมตรสำนักนิพพานใดจารณาขมายมิจฉาสรบเป็นการสอบสลายครั้งนะในขณะปะสังกุชิตปรายุตสะจังดอดได้ดอดใดมาดองห้ามาดองติดใบบูนอนัตบรรต้อบรรต้อขณีจีปิเซอนัตติปรัมฉลามปีปอดใบจงกรายนี่ขณะปะสังกุชิตกู้แต่เธอการพลัดพโดยุตสะจังนิจจาวบัสเซนจียังจับมันตัดพอชเนะมุกจุนุวินุដោយធ្វើពហិការកុំចូលទៅបោះឆ្នោតនៅអាណត្តិទី5នេះលោកកណ្ណាប្រព័ន្ធបោះឆ្នោតនិងប្រព័ន្ធតុលាការមិនបានរៀបចំត្រឹមត្រូវឡើងវិញទៅតាមអនុសាសន៍របស់អង្គការសហប្រជាជាតិទីនោះ
ក្រោយការប្រកាសរំលាយគណៈបក្សសង្គ្រោះជាតិដោយតុលាការកំពូលនោះមករដ្ឋាភិបាលនៃប្រទេសកម្ពុជាសប្តាហ៍ថ្ងៃដែលដឹកនាំដោយលោកហ៊ុនសែនបានក្លាយទៅជារដ្ឋាភិបាលមិនគ្រប់ទឹកព្រោះសភាជាតិខ្មែរដែលបានកើតឡើងដោយការធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញដើម្បីធ្វើការកែប្រែច្បាប់ដែលមានសមាជិករដ្ឋសភា67រូបដែលសុទ្ធតែចេញមកពីគណៈបកប្រជាជនបានលើកដៃអនុម័តច្បាប់ថ្មីនេះជាឯកច្ឆន្ទកាលពីថ្ងៃទី16តុលាឆ្នាំ2017នោះគឺជារដ្ឋសភាមិនគ្រប់ទឹកទេស្ថានភាពច្របូកច្របល់នេះបានធ្វើឲ្យពិភពលោកទាំងមូលរង្គើភ្ញាក់ផ្អើលហើយនាំគ្នាដាក់សម្ពាធទៅលើរដ្ឋាភិបាលមិនគ្រប់ទឹកនេះគ្រប់គ្រប់គ្នាដូចជាសហភាពអឺរ៉ុបអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch សហភាពអន្តរសភាហៅកាត់ថា IPU ដែលជាស្ថាប័នតំណាងឲ្យរដ្ឋសភាមកពី173ប្រទេសនៅទូទាំងពិភពលោកភ្នាក់ងារសហរដ្ឋអាមេរិកដើម្បីអភិវឌ្ឍអន្តរជាតិ USAID សេតាវិមានសហរដ្ឋអាមេរិកក្រសួងការបរទេស CN ក្រសួងការបរទេសអូស្ត្រាលីប្រសិទ្ធភាពប្រទេសបារាំងលក្ខនឹងលក្ខចំពោះលោកប្រសិទ្ធភាពប្រទេសបារាំង André Gattolin ដែលជាសមាជិកប្រសិទ្ធភាពនៃប្រទេសបារាំងនិងជាអនុប្រធាននៃគណៈកម្មការកិច្ចការអឺរ៉ុបបានចេញលិខិតប្រកាសព័ត៌មានថ្ងៃ16វិច្ឆិកាឆ្នាំ2017នេះថាប្រទេសបារាំងដែលជាសហប្រធាននៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសឆ្នាំ1991និងប្រទេសហត្ថលេខីទាំងអស់សូមឲ្យធ្វើការកោះប្រជុំជាបន្ទាន់ដើម្បីរិះរកវិធានការចាត់ការទៅលើប្រទេសកម្ពុជាចំពោះការងាកទៅរករបបផ្ដាច់ការដែលប្រទេសកម្ពុជាបានដើរឆ្លងហួសបន្ទាត់ក្រហមលោកបានបរិហារសាលក្រមរបស់តុលាការកំពូលនៅប្រទេសកម្ពុជាថាមានលក្ខណៈអាស្រូវនិងអយុត្តិធម៌លោកកាតូឡេបានបញ្ជាក់នៅក្នុងវិទ្យុបារាំង RFI ទៀតថាប្រទេសបារាំងរួមនឹងសហភាពអឺរ៉ុបនឹងចាត់វិធានការដ៏ខ្លាំងក្លាមួយដើម្បីដាក់ទណ្ឌកម្មទៅលើរបបដឹកនាំក្រុងភ្នំពេញដោយលុបចោលនូវការអនុគ្រោះពន្ធនាំចូលមកកាន់អឺរ៉ុបដែលជាលំហទីផ្សារនាំចេញធំជាងគេបង្អស់របស់ប្រទេសកម្ពុជានិងទាំងទៅលើមន្ត្រីជាន់ខ្ពស់ដែលជាអ្នកទទួលខុសត្រូវនៅក្នុងគណៈបកប្រជាជនកម្ពុជានេះថែមទៀតផងការដាក់សម្ពាធទៅលើរដ្ឋាភិបាលខ្មែរមិនគ្រប់ទឹកនេះនៅមានច្រើនតទៅទៀតតែសូមបងប្អូនអញ្ជើញចូលទៅក្នុងគេហទំព័រខ្មែរម្ចាស់ស្រុកឬក៏នៅក្នុងអន្តរបណ្ដាញសារព័ត៌មាននានាទៀតចុះការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាមានវត្តមាននៅគ្រប់ពេលរបស់ឆ្នោតនៅកម្ពុជាលើកលែងតែការបោះឆ្នោតទី1ដែលរៀបចំឡើងដោយអ៊ុនតាក់នៅឆ្នាំ1993តែប៉ុណ្ណោះផ្ទុយទៅវិញលទ្ធិប្រជាធិបតេយ្យនេះហើយដែលជាគោលដៅចម្បងដ៏សំខាន់បំផុតនៅក្នុងសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសស្តីពីកម្ពុជាឆ្នាំ1991មូលហេតុដែលតម្រូវឲ្យរដ្ឋាភិបាលកម្ពុជាដកបំផ្លាញលទ្ធិប្រជាធិបតេយ្យឲ្យខ្លាយទៅជាផេះដូចសប្តាហ៍នេះគឺដោយសារតែនយោបាយយន្តនីយកម្មនៅក្នុងប្រទេសកម្ពុជាក្រោយពេលដែលកងទ័ពវៀតណាមបានចូលមកឈ្លានពានលុកលុយកាន់កាប់ប្រទេសកម្ពុជាកាលពីថ្ងៃទី7មករាឆ្នាំ1979នោះមកម្ល៉េះការរំលាយគណៈបកប្រឆាំងដោយតុលាការកំពូលដែលបានទទួលបញ្ជាពីថ្នាក់ដឹកនាំរបស់គណៈបកប្រជាជនកាលពីថ្ងៃទី16វិច្ឆិកាឆ្នាំ2017នេះគឺជាវគ្គបញ្ចប់នៃការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យអរលីជាស្ថាបករនៅកម្ពុជាដោយសារដៃនៃរាជរដ្ឋាភិបាលខ្មែរដែលការចេញមកពីគណៈបកប្រជាជនកម្ពុជាជាអាយ៉ងយួនតាមបីមកអនុវត្តផែនការសហព័ន្ធឥណ្ឌូចិនខ្មែរយួនលាវនេះតែម្ដងនៅក្នុងនេះយើងជាពលរដ្ឋខ្មែរម្ចាស់ស្រុកសូមធ្វើការប្រកាសជាអឡារិទ្ធថារដ្ឋាភិបាលកម្ពុជាសប្តាហ៍ជារដ្ឋាភិបាលមិនគ្រប់ទឹកមិនស្របច្បាប់មិនស្របបទដ្ឋានលទ្ធិប្រជាធិបតេយ្យត្រឹមត្រូវហើយយើងសូមឲ្យមានការកែតម្រង់ឲ្យបានត្រឹមត្រូវឡើងវិញតាមលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកនិងគោរពសិទ្ធិមនុស្សដើម្បីការពារបូរណភាពទឹកដីនិងជាសះខ្មែរឲ្យរស់ឡើងវិញខ្មែរម្ចាស់ស្រុកយល់ឃើញថាស្ថានភាពនយោបាយនៃប្រទេសកម្ពុជាសប្តាហ៍ថ្ងៃបានដើរថយក្រោយមកដល់ស្ថានភាពឆ្នាំ1997វិញហើយនៅឆ្នាំនោះ
សហគមន៍អន្តរជាតិបានបង្ខំឲ្យគណៈបក4ដែលបាននាំគ្នារត់ភៀសខ្លួនមកស្រុកថៃនោះឲ្យធ្វើការរួមគ្នាតែមួយដើម្បីប្រឆាំងនឹងគណៈបកប្រជាជនតែកិច្ចការនេះមិនបានសម្រេចព្រោះមេគណៈបកមួយចំនួនបានរត់ភៀសខ្លួនមិនបានយកបញ្ហាជាតិជាធំទេតែត្រូវការមុខមាត់បុរស័កលៀបសការៈហើយក៏បាននាំគ្នារត់ចូលទៅអោបជើងលោកហ៊ុនសែនម្ដងមួយម្ដងមួយអស់ទៅដោយទុកឲ្យរាជខ្មែរស្រុកត្រង់ដែលជឿនឹងគោរពដើរតាមអស់លោកឲ្យគ្នារស់នៅដើរវេទនាដែលធ្វើខ្ញុំគេនៅស្រុកក្រៅទុកដីឲ្យជន់អន្តរប្រវេសមកនៅជីវភាពរស់នៅលើអណ្ដាតជួភ្លើងរហូតដល់សប្ដាហ៍ថ្ងៃនេះឥឡូវនេះឆ្នាំ2017 20ឆ្នាំក្រោយមកនេះរាជខ្មែរវិលមករត់ចោលស្រុកឯងម្ដងទៀតហើយគឺមករស់នៅទូដែនថៃទៀតពេលនេះយើងត្រូវការរួបរមគ្នាជាធ្លុងតែមួយដើម្បីឲ្យខ្មែរដើរទៅមុខទប់ទល់នឹងគណៈបកប្រជាជនកម្ពុជាដែលមានដើមកំណើតពីបកកុម្មុយនីសឥណ្ឌូចិន1930ដែលបានបង្កើតឡើងដោយហូជីមិញឬមកប្រតិជាគណៈបកប្រជាជនបដិវត្តកម្ពុជាឬហៅថាខ្មែរវៀតមិញនៅឆ្នាំ1951ជាចាំបាច់យើងត្រូវហ៊ានតស៊ូប្រឆាំងទប់ទល់ឲ្យបានប្រកបដោយស្របច្បាប់ជាទីបំផុតដើម្បីជៀសវាងស្ថានភាពដដែលកុំឲ្យដូចស្ថានភាពក្រោយពេលបោះឆ្នោតឆ្នាំ1998នោះកុំឲ្យវាត្រឡប់មកវិញបានឲ្យសោះតើពេលណាទៅទើបពលរដ្ឋខ្មែរបានជួបអ្នកដឹកនាំដែលយកប្រយោជន៍ជាតិនិងប្រយោជន៍ប្រជាពលរដ្ឋខ្មែរធំជាប្រយោជន៍លៀបសការៈរបស់ខ្លួនគេនោះជាទីបញ្ចប់ដើម្បីដោះស្រាយវិបត្តិនៅកម្ពុជាសប្តាហ៍ជាស្ថាពរនោះខ្មែរម្ចាស់សុកសុំអំពីនីវដល់រដ្ឋាភិបាលនៃប្រទេសហតលេខីនៃស្ថិតិញ្ញាសន្តិភាពទីក្រុងប៉ារីស្ដីពីកម្ពុជាថ្ងៃ23តុលាឆ្នាំ1991ទាំងអស់សូមលោកមេត្តាចាត់វិធានការជាចាំបាច់ដើម្បីបំបត្តិសោកនាដកម្មរបស់ប្រជាជាតិខ្មែរដូចដែលបានចែងនៅក្នុងស្ថិតិញ្ញានេះស្រាប់ទី2ខ្មែរម្ចាស់ស្រុកសូមធ្វើសេចក្តីអំពីនីវជាពិសេសដល់ក្រុមប្រឹក្សាសន្តិសុខអចិន្ត្រៃយ៍នៃអង្គការសហប្រជាជាតិដែលមានសហរដ្ឋអាមេរិកចិនប្រជាមានិតសាធារណរដ្ឋបារាំងចក្រភពអង់គ្លេសនិងប្រទេសរុស្ស៊ីសូមលោកមេត្តាចាត់វិធានការសមស្របច្បាស់លាស់ណាមួយដើម្បីស្រោចស្រង់ជីវិតប្រជាជាតិខ្មែរនិងបូរណភាពទឹកដីកម្ពុជាឲ្យផុតពីការលេបត្របាក់ពីសំណាក់ប្រទេសវៀតណាមទី3យោងទៅតាមមាត្រាទី2នៃសេចក្តីប្រកាសរបស់សន្និសីទពិភពលោកនៅទីក្រុងវៀនឆ្នាំ1993ប្រជាពលរដ្ឋខ្មែរម្ចាស់ស្រុកបានសម្រេចចិត្តពេលនេះថាខ្លួននឹងប្រើសិទ្ធិរបស់ខ្លួនតាមគ្រប់បទយោបាយដើម្បីការពារសិទ្ធិនិងប្រយោជន៍របស់ពលរដ្ឋខ្មែរចាប់ពីពេលនេះតទៅហើយយើងសូមប្រកាសនឹងមិនទទួលស្គាល់និងមិនគាំទ្រជាដាច់ខាតនឹងរដ្ឋាភិបាលខ្មែរណាមួយដែលមិនបម្រើនិងមិនការពារប្រយោជន៍ប្រជាជាតិខ្មែរនោះទៀតឡើយនៅក្នុងនេះខ្មែរម្ចាស់ស្រុកសូមអំពាវនាវដល់អ្នកស្នាជាតិខ្មែរទាំងអស់មានក្រុមនយោបាយទីហ៊ានស៊ីវិលអ្នករិះការពលករកសិករប្រសាងនិស្សិតខ្មែរដែលស្នេហាលទ្ធិប្រជាធិបតេយ្យនៅក្នុងប្រទេសនិងនៅក្រៅប្រទេសទាំងអស់សូមអញ្ជើញមកផ្គុំកម្លាំងគ្នាកុំបង្អង់ដើម្បីរិះរកទាំងអស់គ្នានៅមតិយោបាយស្របច្បាប់មួយដើម្បីឲ្យខ្មែរអាចកាន់កាប់អនាគតនយោបាយនិងគ្រប់គ្រងវាសនាប្រជាជាតិខ្មែរដោយខ្លួនឯងក្នុងភាពឯករាជ្យអភិក្រិតនិងតាមលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពហុបកព្រមទាំងការគោរពសិទ្ធិមនុស្សនៅក្នុងការបម្រើប្រយោជន៍ពលរដ្ឋខ្មែរដល់សន្តិភាពផ្គុំស្កាយរុងរឿងមួយដែលនាំឲ្យខ្មែរអាចរស់នៅបានក្នុងភាពថ្លៃថ្នូរជាមួយប្រទេសនានាក្នុងពិភពលោកបងប្អូនរួមជាខ្មែរទាំងអស់ជាទីគោរពនិងជាទីស្រឡាញ់នៅក្នុងបេសកកម្មជាប្រវត្តិសាស្ត្រនេះដើម្បីជោគជ័យដល់កូនខ្មែរទាំងអស់គ្នានោះខ្មែរម្ចាស់ស្រុកសូមអញ្ជើញបងប្អូនទាំងអស់ម្ដងទៀតមកចូលតស៊ូដើម្បីស្របច្បាប់ជាមួយយើងខ្ញុំដើម្បីគ្រប់គ្រងវាសនាប្រជាជាតិខ្មែរដោយខ្លួនឯងសូមអរគុណជាយោលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពហុបកនិងសិទ្ធិមនុស្សជាយោខ្មែរម្ចាស់ស្រុកប៉ារីសថ្ងៃទី22ខែវិច្ឆិកាឆ្នាំ2017អាចរៀបសួរអលននាងមេនស្ដាវិជូខ្មែរពិភពលោកជាទីគោរពរាប់អានតទៅនេះគឺជាវគ្គបន្តនៃសិភៅ
รื่องอำเภอเชียงเปียนระบายวนมาเลยกัมพูชีเรียบเรียงแต่โลกซาวมเซกุมาปีเมษามันชมอานดอลแวะตรงนี้บ่าปีสมได้เด็กชมบ้านเลิกโยมาเรียบรำนี่บันเต้าดอกสร้างปีสะเพาประวัติศาสตร์ยวนดันเนี่ยนิพนธ์ยวนตัวจะเนี่ยสอเซเรียบรับอัมพีวิธีแต่ยวนบ้านเปล่าดำใบเล็บโยกจำป่าจำหน้าในประวัติศาสตร์จึงเอาปรับถายวนปราสเนียดดอกดายล์เอ็ดพระโดโดยได้ยวนบ้านอนุวัตเตเลจำป่าหรือกัมพูชีกล่าวดังนั้นมาเป็นประมวลโดยจัดสมบูรณ์ยวนสำหรับบ้านวิทยานการบุญสเตอร์แต่ตั้งสองห้าดังนั้นวิทยานการจงกล่าวคือเตาบรรจุจนเจ็ดยวนเอามากันกับตึกใดทำไมตีนให้ตาตอนนี้คือเจียวิทยานการตีปรำเจดมบงโดยสารอุปนุมปิงปุ่มตันเมียนสันติศกกรุบกร้อนให้การประยุทธ์ระเวียงยวนหนึ่งขมายกระห้องกำปองบรรทออการเมียนเนาเพียเพียยอบในกัมพูชีเรียกสมัญยุนปุ่มตันบานโจลมากรองพรมเป็นเตหายเรียกขมายเจียมจาสรกก็ปุ่มเมียนซิดดำใบโจลเต้าตีนูได้ชลิดโอกาสงัดกำบังในกองตับยุนขมียนเฟอร์ไว้กราวปีโปรโมลลุยทรัพย์สมบัติระบบขมายดอสันทึกสันทวบได้ดักตามยนห่อหายเงยสูบมพดตามเนียวีจ่อตามตะเลเมกงหนึ่งตามรถบรรทุกจอตามพลอยเจ็ดเลยมุ้ยสำดาวประเทศยวนตามชมบาทเป็นเน็ตเคยทากราวทั้งไงที่ดับปรมปีเมษามาปันประมวลโรยจัดสปรัมบรรทับปีจันเลียประเจียชวนออกปีกรองพรมปิงปอลโปดบานเรียบจำประเทศเวงตามดองวิทยสำคัญสำคัญเจียแคล้งสัมพีระหายรถยนต์ตัวจักรยานตัวจักรยานยนต์ยนสำหรับเดคอเอาตูตึกเกาะวิชุวิชุตุรตัวเนลิกาเครื่องยนต์ครุบประเภทเครื่องจำละวัตถุโบราณสัมภาระหล่อหล่อได้เขียนประมาณปรนีบันเทาเรียบจำตามแคล้งตามมุกระบอกดาวไลปีเนียคือทรัพย์สมบัติระบอกมามวยกรงพรมเป็นนิฮัยได้ยวนมันลุยโยกเต้าสำคัญชนิดที่ตู้ได้มุ่ยกรองพนมปิ้งรับโรยรับป้อนบันเทาเละปีเลิฟเตะมองเนาตามจินจามทนอลหรือเนาเปียปิ้งเพลาทนอลเนากระไรคลากองสันติสกยุนเลิกเรียบบรรทบเนียเจียรบังกัดทนอลดำใบเรียเรียงกับมาเรียกมาโจลตะโยกไอวันตู้ได้ตั้งนี้สัตว์ตะเทาบานกว่าหรือดับตุ่มเลี้ยปีขังกร้อยหายเมียพระทบงปิดแก้วกองพระดอลลาร์ต่างอ้อนี่หายได้ยุ่นประมูลลุยยกอ้อมันต่อมาเอากราวปีประมูลยกอ้อเจ็ดหายดำใบเละบำบังพุทธบทบครุ่นยุ่นอนุญาตเรียกมาได้เติบตลับปีอโปดได้กำปองควาสเบียงอาหารสัมเพริยะสำหรับประโจลุยทรัพย์ไอ้มาดองดังนี้จะพอต่างท้าเหม็นเหม็นยุ่นเต้จะเจ้าหนุบรรดาปีกาตายต่างระบอบดักน้ำกระทรวงรัฐรัฐอำนาจกรองพรมปิงสังกัดกำร้องกรมหนึ่งมุนกาจีดโจระบอบนิกุมมาจนยุ่นเนี่ยมาจับเตะทั้งอ้อนกรองพรมปิงสัตตะจีขมายเลือกเล่นแต่กองยุทธภูมิยุ่นตามซาโต้โต้ดัดเติบจับกำนาจีทไม้ได้เมียนตุ่มนิ้งดะขนงจังเอเนี่ยล้วสัตตะจีขมายหายเนี่ยติ้งก็จีขมายทั้งอ้อดาวจงชนะมาเป็นประมูลโดยจัดสรรพบุญบรรดาปิกาวิลตรลับในอนิกจนเจนเมียนกาจีดโจลในจนเจียดยุ่นดาวมากันตำไหนจีเนจุมเนียงกาเจ้าสังกัดเมกมรองเมกรงหรือประกอบมุกระบอขางโลโดกรุบมุกในสาตรีเจียงกัดสะเนสมตีนกรมลุยเฉาะหรือกรมบังกอจุมลวะโดยจีลูกเจิงไอเกจิกังเกนหายกุมเรียมเตียจุมงือจัดจะดามเอาไว้ไว้ข้างเลยนี่เจียติตเพียบดักย่อมบานเคยปัตตาการบรรจุจนเจียยวนมากัมพูชีเต้าปึ้งพายต่างสร้างหรือสันเตศกได้เจียเพริกเกจระบกกองตบยวนครองอำลองชนะมาปันประมุนโดยจัดสรรบุญเพื่อจราในกองไอกระเพียบดับบานจูร่วมจิมุยกาเวสมรกมาครองกัมพูชีบานดอกถอยหายเต้าบานจุมนัวดอกกองปลทมทำไมจึงทำไมได้การล้างโดยสารกับนายตูเต้าในประเทศยุนกับนายนี้บันจุมริ่งจำนวนสรบในกองทัพยุนเอาล้างปีประมุ่ยสายเนี่ยตอดอลมุ่ยเลี้ยนปีสายเนี่ยได้จีกองทัพตีพรำในปีพุทธโลกโปรตีเฮียนในกองไอกระเพียบทำไมถึงนี้
miền Nam cầm nát chia pi xe nơi yun hàng thập bốn nâng nấu Campuchia cứ chân chết yun đã bàn phơi miền tập phum nơi Wat nơi chín năm mà phân bùn rồi chặt sập con rồi bóp lon nol ấy nơi chín năm mà phân bùn rồi chặt sập pram con rồi bóp pol pot lục massage da chế nên đi phun nơi sập phu Campuchia cầm anh phía bao yun bàn sơ xe trăng tụm bò cao sập prom pi tha bùa yun hàng thập bốn cô chum hô miền sầu mầm กันเนตีเจียปิเซคางปกติกวงเครื่องพอสเพียปูยวนคางจึงดักน้อมกาประยุทธ์แต่อ้ายประชังสงเครียมตับไพรจำนวนปิดในกองตับยวนกัมพูชาบรรเทาบังการเจตียงตวดปิ้งมือชนะมาเป็นประมุ่นร้อยจัดสับประมุ่นหายบานเชียนดาวจำนวนอัตเตปารมาปีไซน์ปีเมินเนี่ยเนาดำนัดชนำ เกี่ยบันเทาจุมเรือนดับประมุ่นกองปอลทมทำไมจึง ได้บรรเทาบรรทายปีเลอร์ได้กองปลโตยรถกระกองปลโตยกำเพลิงท่อมหนึ่งกองปลโตยเชิงตึกประยุทธ์เลโก้จีจานกองตีดกองตับยวนดอสันทึกสันทับนี่บรรเทาแบ่งใจเลอร์ด้านใดขมายต่างมูลปนตายได้ประมูลประดมเนื้อเจียปิเซนตามจำนวนกระดาวเจียงปีเพื่อใบในกองตับยวนบรรเทาได้เรียนเอาพนมปิ่งหนึ่งขนมคายต่างหลายดังเอาตามปรุงแดนเสียมเมียนบัดดับบองเสียมเรียบ เปรวิเฮอดอมเมนเจนึงตามดับบันจูพนุ่มในคายโปสัตหนึ่งกอกกงกัมพูชาบรรเทาทัดเหนากราวกากรุบกรงในรัฐบาลพนายโยเทียมุยดัสรอบคเนียจิมุยรัฐบาลเพลากาธรรมดาตึกได้ขมาบรรเทาปูใจเจียบุญโยธภูมิเพียได้บรรทายปีเลอร์ได้ดับบันรัฐบาลปีเซปีเสียจะเบกาเอการกันกับพนายโยเทียเหนากัมพูชา สกเดเรกาปีอินโดจันเลกเบย์ขายกากระดากัญญามาปันประมุ่นร้อยแปดสิบปั๊มทวายบาเจียงเปียกันดาลในกองทัพยวนในกัมพูชาเป็นบานรวบรวมโดยเตียงตัดของการประยุทธ์หายบรรเทาจัดตั้งตามเพื่อไก่ในรัฐบาลหรือครัมเมิลก็เกี่ยมการพิจารณาเอาโดยเพียบทมเทในการเรียบจำขบวนขังตรวจเป็นนัดแบบโยธีหรือบอยุน ผู้โซเวียตในอัฟกานิสถานเป็นทัพบานประมูลพดมปลติเฮียนสัมเพเรจรันเดชเน่นำไปกันกับเลดันไดโต้มุยโดยกัมพูชีนุเตสันเตเพียบหรือดังสิเตในวัตเมียนรบโซเวียตในอัฟกานิสถานหรือบอยุนกัมพูชีเป็นโดยต่อเติมปลติเฮียนโซเวียตดับปรมไปเนี่ยสำหรับไตได้มาร้อยกิโลเมตรกระลาเลยจำนวนกระดาวบ่มพดในอัฟกานิสถาน ปอลติเฮียนยุนมาร้อยดับเนี่ยสำหรับไตได้มาร้อยกิโลเมตรกระลาในกัมพูชาขนมชนะมาปันประมวลร้อยเจ็ดสับประบายหายบาเกบันไทม์เรียสามัญยุนห้าสับเมินเนี่ยดับบานจีดโจลมากัมพูชาพ้องปอลติเฮียนเรียสามัญยุนเตาเมียนปีร้อยห้าสับเนี่ยสำหรับไตได้ขมายมาร้อยกิโลเมตรกระลาคือจิตมาเพย์ดองจานเชียงวัตเตเมียนในโซเวียต ในซาสถานเพียมนิหารได้ขมายนอกบอร์เต้ขมิ้นส่งคืมท่าขมายนอกนองสรกอายเรือครูนรุ่ยปีจำนองรบยุนปัญตายเจียไว้ได้เมียนใจจะบานละนองประกาศตีมุ้ยในกัจสัญญามาเผยปรามชนำเพื่อกี้ดังปีพร้อมเพรียงบัญชงรัฐธรรมเปิลรบครุ่นอเมริกาหนึ่งปวงรีจแอชชอปโชว์นอกประไปนี้ในยุทธศาสตร์มากี่เพียบ ได้เมียนซันเดสกรุบกรอนปูนิกุมมาจนยุ่นโจลหมอกตังที่ลุ่มเนาเปียเป็นตึกใดขมายปูอันนักจนเจนบรรเทาจับประมูลจิจรันดองหนึ่งดักเจงปีกรองพนมปิงดัมเบย์เอาตัวรอดเนาตามจนอบัดจำนายคางเรียกขมายและเจียมจ่าสลบเต้ารบแบบบัดมันเต็งมาดองในกาดอโฮดเต้สำหรับรัฐบาลดิฉันเนี่ยคละ เราบังคับเจ็ดดับใบสไฟน์เราการเงียบเสียงเสียงตามกระทรวงรัฐดับใบหยกเซ็ตสำหรับการกลับเตะเนี่ยเซ็นเตียดดักเมียนมาชิวบายดับใบเดซาเตอร์บอกล้วนเราสำหรับเจ็ดดับใบลวดตามดับลายเท่าหายเจ้งตัวเราเนื้อตีเสียงเราตามซาตังอ้อขนมกรงพนมปิ้งสเตรย์ขมายดัดทับจูดกบาลดอยกรมาสมโป่ง อังกุยลวดบายดับน้ำดักโดงซอมเท้าซอมเจ๊กนุ่มเป็นจก เต้าบัดครวนบรรตอบรรตอบหายเต้าบานจุ่มนัวดอยสตรีเปียดดวนซอขบอกโปร่งเปรียดดอยอังกุยลวดบันแบ้วบันเช้าบันห้อยบันตะเนื้อมาดองวิ่งยวนโจมาเอาเชียบรรตอบรรตอบรุ่ยดันดามบานพเทียดดำใบเฟื่อเชียกันไหลโลดโดกัดซอ
ุดสะทอดรูปจุ๊จุลหรือล้วโตจักรยานจุ๊จุลสบายเจิงวิชุตุรตัวล้วเครื่องอากิสนีล้วกาแฟหายขนมห้างกาแฟเหมือนใส่เปสยายวนเขมงพองมุกระบอมวยเตี้ยดาลปึ้งไปต่างสร้องเลอสมบัติธรรมเจียระบอกไม้คือการในศาสตร์ไตรตั้งปิจงชนะมาปันประบุนโดยจัดสรรพบุญเนี่ยในศาสตร์ยวนสำรกโจลเอชอบโชปีปรลึมตอลปรลบปียุบตอลพลื้อตามตันเลทอมดาลปีมุนยมบาทรับแต่เคยเนวีจำนวนทอมปีบอร์เตเพื่อดำนาดาลเป็นจราตึกปีสมบทยวนมากรมปองพายจากตัวมุกไอแล้วยมเคยแต่ตูกทอมจะจราอันปิงดาลอัมเบลดาลโอสันดาวตามเนวีโต้เจงเมาปีประเทศยวนได้กัดตามจัดตุมุกสำดาวบังตนเลซาบเปลตรับตะวิ่งตูกทมตั้งนี้ตุกปิงเปรียบได้เตรเงียเตรชาพอมัมพร้อมแต่งเตรรั่วได้ดักขนมตุกสำหรับเจนเจมหรือขนมตรงทมสำหรับบรรดาตามตึกเฉพาะเต้าประเทศยวนเซิงปินิตีดเมียนรถบรรทุกทมประดับได้ปาริคาสำหรับเป็นจอเซตันหาเพียบนำไปดักเตรสระเต้าประเทศยวนได้จำนายยารุเบียบในสาตรีก็ปุ่มเมียนฉบับตุ่มลับนาสำหรับตรุษเป็นนิดอัมปีการละเวเลียดอัมใบเชี่ยเวียงระดาวตรีโป้งหรืออัมปีการในสาตได้พระจรันอากิสนีเตการจุนจุนตรีระบอกขมายปีตันเลสาประพฤติเรียงเริ่ลทั้งไงมวยฉน้ำปิ้งมวยฉน้ำกราวอัมปีตรีสมบัติธรรมเชิดมวยมุกเทียดคือเปรย์เชอร์ดาลยวนสนายกตามเพลกาจะเชิญอลอสำหรับสำนองนอประเทศยุนหนึ่งตามกฎสัญญามาภัยพรามชนำได้เมียนแจ้งขนองประกาศตีปีถาเพื่อกี้ตั้งปีโยลโปรมพดอลตะวิ่งตะมาวโดยสมาอภิดวงเจ็ดนาการกำโตรหนึ่งจุ่มนุ้ยขนองกรุบวิสัยปัญญาไว้ได้ขมายตัวบานปียุนวิ่งแต่หมวยมุกนุคือการกำโตรบอยุนนำไปเอาระบบเฮงสำเร็จเมียนชีวิตกวงวงระหดหายประเทศขมายแตงมูลนกน้องกันดับได้ระบายวนระหดเป็นหายการตั้งเนื้อในกองทัพยวนการด่ารัฐบาลระบายวนนั่นเลยตึกใดขมายการประมูลยกทรัพย์สมบัติระบายขมายการดักจินจูนโยกแนวทันเทียนธรรมจีดระบายขมายในการจีดโจลในจนเจียดยวนบานประพฤติเต้าตามและคณะในประเทศแตงปีเล่เมียนปรุมแดนจีดโดยเมียนแจ้งขนมกิจสัญญามาเผยพรำชน้ำตรองประกาศตีบุญถาเพียกี้ตั้งปีหนึ่งเทือกกิจจอจ้าดำใบจอหัดทะเลค่าเลือสันติสัญญาสำหรับรุมเลี้ยปรุมแต่จีดจิตติเมตรักชมสมสลายอำนาจเสพเรื่องอำเภอเชียงเปียนระบายยุ่นมาเลยการไปเชื่อแต่เป็นเส้นบาจำแข่งกล้าวหนึ่งเลิกยกเมาอ่านจูนสลับมันต่อติดสำหรับแข่งนี้สมอกุนหนึ่งจุ่มเรียบเรียบบ่าโยงตามกุมนาบระบาโลกอึงทาวรีชมสมอานจูนสดับทาตาก็ปรามนึงเวียงนากลายปีแมกราชนำเจ็ดปรำบุญกันกับดอยยุ่นขมายดานใส่มาแต่ปรีจับซิมยุ่นเมียนแผ่นกาบรรจุนเคมราชกาปรีอยุ่นเมตับตรวจขมายคือเลดึกอังจังจะจังบังดอยเจ็ดกุมกุนสำหรับกุนขมายคลายขมายมะมุนเอาซอยต้นครวนงี้สรุลตรุตราดึกอันบัญชีแผ่นกากอปรำขมายเอ้ยโจจำกอปรำนีนาไงดับประบุนขนมคายกะกระดาแปดบุญสาวดาจราเมินขมายใสยวนจำบรรจุนขมายในขนมสรกเอาโจสมรกจีมีนขนมใดกับกว่าเชื่อทมรุมลุ่มชกาเปรยเพื่อนี่ดำใบยวนเงยเวขมายเวสนาโกนขมายดายวนเป็นจูนตุ้มีนใส่โซนระบัวเป็นท้ายสลับดาวขมิ้นน้ำกรุนจันโหให้ดักปัวประตายอัดใบจมในยวนพยงกำเพลิงเมื่อขมายถอยกาบาเมียนขมายหน้าดายวนสองไส้ถักบัดแผ่นกาจับดักหนอดายขมายสลับจันไกรสนาดายก่อปรำฉน้ำแปดปรำใบเอาอันตรายจีดดังยุ่นปราศเนียดปิเคียตนกรรมรุมโลภเลอมนุษย์บับโลกประจำแผ่นกาก่อพรำดึกอันรุมสายบาดรวยให้เนาตัสวัชนามปันประมวลร้อยเก่าศพดาเมียนวัตเมียนระบอุนตะกราวดายุ่นเวียทเฟอรึกเจียดดอกตอบระบอเวียตลับตัสรกยุ่นวิ้งจากพันใต้ตีเฮียนยุ่นบานประตูไอกระสันธานมักเจียตีเฮียนเฮยสำรินเรียกยกเรื่องเรียกผมมวยฉันนั้นผมเปิดผมไปผมบวชครับฉันนั้นนะดาวไป
ิขมาย ยวดปนักกันกาขมาย ยวดกันกาขมาย หอยเราผมมวยชนะเจี๊ยบผมเปิ้ลชนะเจี๊ยบเต็มมาเลยค่ะ เบียดใจบ้านตากองตัวเดียว มันแมงคากับกว่าเนี้ยเลย มวยร้อยกว่าเนี้ยตอนตัวให้สมรรถ ปนแมงขมาย เบียดขมายแบบนั้นขมายแบบไว้เลย ขมายมันผมร้ายก็ยาวยวดเลยไม่เพียเยอะมันประมาณแต่ยาวยวนเนี่ยหลายก็เป็นเจ้ายวนบวชชนะเปิดชนะไปชนะบวชชนะเพียเรียกไปบรรจุยวนอัชราเจ้าออฟฟิเชียลสู้ออฟฟิเชียลโซนาเจ้าต้องนำตัวเองสำเร็จเลยตอนที่ข้าเพราะสายปัญหาหายสายปัญหาตามเพื่อนโยบายหายตอกตอกยวนใจจะทำยอมใจมาแล้วตอกตอกให้สำเร็จแล้วต้องต้องเล็กเรื่องนั้นมันแม่เลี้ยงแต่ตองตัวตนตังสิฮานุทำไมพร้อมเด้เลี้ยงตองตัวให้สมรรถเลยตองตัวให้สมรรถนั่นบอกเลี้ยงแต่ทำไมตกตัดทำไมก็พร้อมตอนแรกแต่ขนมหมัดไงเดือดจับได้คนตายจะมีแต่ยวนเดียวมันตั้งตองเด้เด้ไอ้ตองตัวยวนจะทำได้ตั้งปัญหาไอ้ยวนนึกขนมตองตัวเองจะรันเดือดอัดเด้ไม่ก็มาเดือดทำเดือดอัดเด้อัดเด้อมาต้องเป็นเดือดทำประกูเดือดทำการทำไมเดือดทำไมเดี๋ยวขมายเดี๋ยวมันมายุ่งเดี๋ยวตั้งการขมายวิญญาณพันเดย์เดี๋ยวตั้งการขมายต้องเจตังทำดียุ่งสิบ้างเจ้าบอกเดี๋ยวเนื้อจุ้งวิ่งเทสต์เรื่องเนื้อดอกขมายเดี๋ยวแสงกับพวกชนามอักลังเนื้อตั้งพวกชนามกวนพวกไปต่ออักลังเนื้อไปชนามอักลังตามชนามกบมวยชนามกบเป็นชนามดอกขมายเดี๋ยวเรียนชนามจังเดี๋ยวเรียนตะกี้ตัวขมายดีใจกับใจขมายดีใจเรียนขมายเรียนขมายได้ดีใจจังกลายทั่วปะเดวัดรัฐประหาสำหรับมันตรีดักนำปะฟุ้งสินไปออสเตอร์คเมนซอลนชนามาปันประบุนรอยกาวสับรมปีเมาส์นอดามชนามปีปันใบอาควางก็บานตัวตัวเป็นเชียอ้อยบังก้ออาเรเพียบจมูกหนึ่งเซียมได้ดัดสถานตูดเซียมแนวพนมปิงหนึ่งพลันกำติกกรมหุ่นเซียมจิจราอันแนวขนองเรียจเทียนีกัมพูชีจิกาตุบสกัดกาครุบโครงทีฟซาเอวันเซียมบางทีเอายุ่นบังโฮตุ่มนิ่งปึ๊บปุ่นระบาดปูวีโจลหมอลุ่ยเอาขมายปราหนึ่งบริโภคจากการเทอัตคิดได้ประโยชน์บางคณะดากรรมก็ภูมิโฮโจลตโรกางเงียเทอนสกสิมตั้งแต่ปีตัวสวัสดิ์นำมาเป็นประมวลร้อยแปดสิบขมายดำบงดำบงนำเขี้ยตะสมตีนสกสิมได้เมียนกรมมาฟยาลุยดักจิจูนขมายปีบันเตเมียนเจนั่งปีขาดเซมเซนช่ายช่ายปีปรุมด่านเซียมเพียจราปีเปรย์เวงสวายเรียงโยกตะเทอสมมเยจะนกรงบังกอนกพัทยาหนึ่งกรุปตีกันไล่ดำเนินปีที่บนเตียนคางศาสนาเลล้อมได้กรรมกรนกตามจมกาหนึ่งสายขนมขาดจับปรุมด่านบากราชนำปีปันดับมวยจับดาวเมียนกรรมกรจำนาสรกตะเทอกรรมกรสมนองหนึ่งตามโรงจะเซียมเจปิเซเราจับเต่าถือกาหรือตุ๊กในศาสตร์เราโฮดอเมียนคลาเราสำลับดอยเซียมจับบ่ตกน้องสมมดจำนวนกรรมกรจำนาสรกปีกัมพูชีโฮโจลตรกกาเงียเถื่อจราอันสรกเซียมกลายเมียนกุมโรนโยบายสมารณกรรมอาเซียนหนึ่งเจ็บิเซนชนามปีปันดับใบเปลดารัฐาปิบาเซียมบันสำรักเลิกกำเริดประชนูปลกรรมอปะปารมาจีบใบโรยบาทหรือประมาณดับดอลลาร์ขนองมวยไงตั้งปีเปลนูมาขมายประมาณจีมวยเลี้ยนเนี่ยบันดำเขี้ยตโรคกางเงียเฟอร์นสโรคซิมจีจราตีตโรคปลกรนาโกเรนาเจปอนนมาเลเซียละได้เมียนกาประสิทธิโปปีรัฐาปิบาลายองยุ่นนพนมปิงพระปูวีอได้ขมายเจงไออ้อปิสโรคกราบิพัวเวียมันชื่อกบาลในการสวัสดิ์แฟนโรการเงี่ยขมายเถื่อยอันตาวประเวหรือว่ามนุษย์ขมายอย่างจราสันทึกสันทบแบบนี้มันบางทีจุ่มห่อหอยปูนิกุมมาจนยวนโฮโจลมองเนื้อเปี๊ยปิงสกขมายดาวไอปุ่มจูบประเทศในการตุบสกัดเรียงสเตียปีประชีพประดับมาจากประเทศตัวไต้ตุยลายบางไงนี่ยอมบานตัวสมบัติตื่นปีมิดเนสดับมุชบับตีហើយសម្បត្តិមួយច្បាប់នេះបានពីប្រទេសបារាំងគឺពីលោកប្អូនអែកសំដែលជាអ្នកគ្រប់គ្រងវិទ្យុខ្មែរពិភពលោករបស់យើងមកតាំងពីអើយ
บาดลูกไอ้ซ้อมอันเซเมาสนาซ้อมเหมือนเตนุนะโดยต่อตอนนี้บ้างการสนาซ้อมลูกซันสวิตเปียปอนกับสับสายอัตบัตหรือคลับวิดีโอดัดเพื่อไอ้สังกุมขม้าใบบะขนงกาละเตสานีลูกไอ้ซ้อมเซเดชแน่ย่อมไอ้ซ้อมบันตัวตัวสมโนมโปปีประซังกระหัวพฤติจามวยจำนวนเปียปอนกับซับไซน์ในอัตบัตหรือคลับวิดีโอดัดเพื่อไอ้สังกุมขม้าใบบะเนี้ยขนงกาละเตสะดอลุมบานนี่สมรบองเมตตาช่วยตุบสกัดตามดลายเถือบ้านโดยอนุกรห์โดยสกได้รับอ่านอันปีขยมอกุ่นไอซัมบาดเมนเตนนึงก็เหมือนเมนถอยใบใบที่จะการตื่นได้นุ่งยืงก้มชื่อไอประเดดาประหยัดไอสังเกตไอเจ๊กิดไอเจ๊พิจารณาพ้องก้มชื่อมันนึกละบาเรื่องเกตื่นยืงกูแต่สดับได้บาโลกเนียนเนียงนาตายชื่อถาเรื่องนึ่งเวจังก็สมเชิญต่อตัวเตียเต้าจำพวกสมโนมโปนี่ย่อมตัวตัวสดับบ่าย่อมตัวตัวสดับให้หนึ่งเพียเยี่ยมจำรันโยแต่เรื่องสถาปนามันบ่มใบบ่มบะมาจุ่มเรียบอาโลกเนียนเนียงมันสดับจิตีกรุบกระบาลต่อตัวนี้ย่อมสมจูนบัดสันตเนียระเวียงปูหนึ่งขมุยมวยกู้สไดปีสถานการปัจจุบันในกัมพูชีระบบจลนาขมายดับใบขมายดานเมียนกัญญาดาราวีจีจลก้อมาจีกำลังจลก้อจีเนี่ยดักน้อมนกแคดบัดดมบองมาคอมเมนต์ใต้จลนานี่ถือกาช่วยดอลเขมงไกรกรอดักควักกาอาเปอร์ปิรัฐาปิบาลโรฮดักแคดเซมเซนเอาไอน้ำบอลขังการจบหนึ่งยูนก็เมียนบ่าสมเจสดับเอาไหมน่ะเต่าหน้าเป็นลิฟตามันยังเนาะจ้าแต่ตรงนึงมันสท้อมวยเต่าเต่าหัวนั่งก็เมียนกีตามาตากีตามนั่งก็เกย์เหมือนเฮียนซูนมอมไอเยอะโยชมูไฮไอเนี่ยมาตาเต่าไปล้างด่าเลยสอบสัวหกบาทยังได้ยืมบ้านจะหน่วยปีหน้ายืมมาหนึ่งเงินไอ้มูลนิธิไอ้จังนะหายโยชโมปวกขมวยนั่งขบขณีอัดหลงมวยไปคลายใส่ดังเด้อใช่จังปีนั้นคงจะตื่นสายเรียงเนี่ยสายเรียงทั้งกลมไอ้ยังนะเกี่ยวจังบ้านจังหน่วยก็แค่กระปงกระเกตามาให้มาใจจังเตี้ยกระยาคลุนกระปงกระปงกระแถบจังตัวเยอะเหมือนในทางปะกระเกตามได้จังไอ้เกี่ยวกระปงคลายปะเดือดวัดคลายใส่หนาเนื้อนะใจละฟูดังเท่าไหร่เนี่ยสกมาแบบแบบก็เจนจังได้สกมาแบบเลยจะสกระบกมาได้นะบ้านเขาในเยอะชนหน่วยเตยช่วยเคลมเนี่ยออกนั่งหรือเปรย์บาดเจ็บก็ออกยังบ้านขบซอบเตยนั่งให้ให้มินบ้านช่วยมาเนี่ยก็กินอาตามเยอะก็ยังทายเยอะไอ้กระเรียงยังเอาไปตอนในการโยบายนะไอ้ตามเตยเอาไปจะช่วยเมื่อแล้วนะช่วยกาเปียยังก็กินยังเด้อนะบัดเดี๋ยวจังเถื่อนนะเราไปหาแต่ก็ได้เยริฟูใช่ไหมฉันที่มาดับใบกาปีนั่งเอาไปมาจนเท้ากาปีแล้วยังกำลังกินไอจราบนะเพราะยังเธอได้สมองอันเมียนอยู่บ่ายอันเมียนใส่ยังช่วยดับใบช่วยนะเวเคยได้เวกองตะเคยได้ยังทาละอ้อมายางได้ไงเอาเวเมื่อเคยนี่นะบางทีเวมาห้ามมันนึกมันจะไปบาดเจ็บนะเวมันเอาใจมันเอาช่วยไอ้ก็น่ะมาจังก็โอเคไอ้มาเต๋อนะอาจจะภายในมวยยังเมื่อขนมในนึงตัววิ่งแล้วมีกําโรงตนาเตียนให้เธอไอ้เตียนคิดเธอไอ้เตียนคิดตัวใจในนาเตียนยังเมื่อตาฉันตาแฉะง่ายเธอตาแฉะยังเผลอรอเนี่ยทอรอไอ้ใครยังมองตะเกียงตะตะรู้เจียนไอ้ยืนตรงนั้นนะก็ตาพวกเกลือถือเกตาไม่จังนะให้ยืงพวกสังกรอจีดเกรอเรื่องให้ยังไงพวกสังกรอจีดนะเกรอเรื่องยังยืงกรมตลบวอลหลังพวกสังกรอจีด
นะบัดจังเถอะนะเถอะคนเองยังเต้าเต้าคนเองที่จะลนาใส่คนครัวนั่นนะหมายถึงไปคนเองนั่นเราแต่นาพอเตยแช่เวียเตยปรุงด้านเวียตะมอนเก๋ยังต่อเต้ามนต์มาไงดาวเตยมือสถานอภิเษกสดายคนเองดาวเปย์ยังไงจังยังอ่าบัดจะเต้ามันบ้านยังกลมเต้าอะไรนะยังมันเต้ามันบ้านก็ไม่ก็ยังมันแจ็คเก็ตจังพ้องบัดจะยังโยปุ่งครัวจีดนะ อันนั้นเวียนไปอย่างฮะวิปรวิ่งกุมปงตายโรเรื่องอย่ายังตั้งไหนตาใช่เด็กเก็บบ้านตัวเป็นเชียร์ไปเลยนี่นะพวกยังจะโตเนี่ยสกามจุนกาปีไปล้างตาโอเคนั่นไงสกามจุนนั่งเวียเชียร์มันนึกฝันเกย์หรือเชียร์ไอ้ยังยังเมื่อพ้องนะอ่านึกกาปีคนไอ้นี่เยเมนเต้นนั่งกูจะเตะโตอยู่มวยคางผลลีคางอาญาโทนั่งตัวมาดองวิปรวิ่งตา ตัวเจียยังมันบานเฟอร์ดำใบกันหนาปะเจียจนเป็นอาญาโทษเวจีอาญาโทษบอปเต้บอจีดนะภาษาไทยนั่งเวเมลเองเคยให้แบบไอ้ไอ้นั่งผ่อนปูวีออลีนอะไรนะเรือบอปปะง่ายไปชูดออลีนนะเป็นอะไรให้ได้จ้ะประดับยังจังเฟอร์ยังจังเฟอร์บนเธอตีนยังนักกรมตะกิดไอจานเธอไม่เอาเวียก็มีนกรสนาดาวเยอะแต่แบบเป็นยังไงจ้ะ ไม่เหมือนออกกาบานจุยต่อตัวเตี้ยใช่แล้วก็ใช่แล้วเลยมือเต็งแขนนะเธอเตยใจจังเต้ยยมดังจังยมมาเธอดาวมือคนไอ้สมัยนั้นดักไงเต้ไปใส่ใจนายไปเมื่อไงปีไงเมื่อไงเต้เมื่อไงเต้สบายรู้เมื่อไงใจจังมีใส่ใจนายเต้ เดี๋ยวแต่ต้องการมาอย่างทอดเองไปปวดแต่ต้องอ่ะแล้วน่ะตู้กลับนั้นยังไปถ่ายโรจังไงไปตามตู้กลับที่ทำไมสิบ้านน่ากับไรน่าเต้าบ้านกับกรมตนเต้าเองจังนั้นจำเอาการทำเอาในสถานการณ์วิลออสันแล้วนี่เวียนปงเดชแค่ไปได้อย่างบ้านได้ไอ้นิสันได้ปวดแล้วปงกันไหน ยังดังแต่ตายังเป็นปัจจุบันเนี่ยนะเมื่อตาอดเมียนยืนต้องเก่งงวบประกันประกันเนี่ยนะอดเรื่องการมาจังยังแค่คิดคนไอ้ละพอนั่นเถอะมาเอาตัวยืนเรื่องอย่างนั้นแต่ตัวยืนเรื่องแบบบ่ายจับกุกจับจะไหวตัวเอ็ดไปยาวอีกสองเมย์มองเลยพอเมื่อแต่เนียงเต้วันนี้เดมไอ้นู้นเฮ้ยจับดาบกุกเผยเผยนะ ไอ้ยังนั่นใช่ยังกันกาได้ผัวมีนัดพอเธอจับของจะเวจังจับเนี่ยนะก็จับบ้านได้กำลังคิดจังไม่เอาสายได้กันแต่ทายยังเจียเวียงบ้านเจียเวียงเส้นตัวนะพวกเวียเวียเมนมันนึกธรรมดาได้นะกินดังหนึ่งออกเนี่ยละว่าถ้าเวียมันนึกตัวเจียได้ไอ้ตั้งแต่นั้นยังดังเวียได้ชานะนะไอ้ยังดังได้ทายเวียงจังทำตายนึกเจียนึกไปสมบุก อัดไปยาวเนี่ยเจนั่งกับบ้านได้ไปยัดหน้าเฟซบุ๊กนั่งกับเวโรเรื่องบ้านได้คือถ้าบ้านฉันอยู่เวียเวียปองเตยเยอะนะเวียจะนายเวียใส่ก็ได้หรือนั่งเมนต์ต้องอ้อโยเลยเวียมันเมนต์แต่ผู้อ่านกันจ้ากันจ้าแล้วได้ผู้โกนเวียผู้ใส่เวียนั่งกันนะเวียจะนายยังเวียอ่านนะจ่าจอยบานผู้นี่เย่เนี่ยเมนต์จะเอาคลาดโอเคนะยังคลาหาหน้าเวลาเอาให้เป็นได้คลาหาหน้าเวลาเราก็ละเทศะนะ อ่ะเปลนี่ยังเฟอร์น่ะไว้แต่ยังเคยน่ะเฟอร์บานสันเต๋อโอเคก็จะมือสกแต่ยังไม่จะหมดเตียนยังเคยหนึ่งเนยดังยังไงเป็นนั้นยังเฟอร์ไอบานอ่ะโรวิทีพเซนเดียวเต๋อใช่โรวิทีพเซนเดียวเต๋อจำเวมดังยังเฟอร์ไอกาเนี่ยฮะเมื่อเต๋อกุมซาถึงอ๋อลีไหนก็กุมซาอ๋อลีอันเมียนนาแต่เจงมาเอี่ยวจุบานแล้วดูดเฟอร์นี่เฟอร์หน่วยนะ ยังนี่เย่เป็นไรเปล่าปู่มันจ้องมาจมรุ่งอย่างเรื่องจังเอาขมายแบบนี้ใช่ปู่เรื่องสกขมายแบบบ๊อบบ้าแบบซีเจ้าตลอดแม่นแต่นะไม่ใช่สามสัปดาห์ชนะไม่จ่อยในการแต่ยูการแต่เจ้านะแต่เตียนนั้นดอกเล่งเจนนั่นเนี่ยเช็ดดอกที่ไหนดังหรือปู่ นั่นไงก็เพียงเยี่ยนนั่นเธอดังเต้าปราบดังบรรทัดยังเธอหลับไม่ได้นึกดังแต่หายบรรทัดดังหายกรมตัวเธอไปได้ปะมันยังไง
Nhưng chăm ở về prom đừng ở về smile nghe prom đừng ở hà nâng cào láng về tới về miền cẩm lăng nhưng thứ là nhây thì mình này anh đại đại nghề giáng về về khu khu máu về chập bạt à nè mình nư giáng khơi à buôn này để cho cúc nó cũng mà này nó men mình nư thầm đại nà mình nư kiểm biến kiểm qual pin mọi phù lố nó thưa em bản mà bánh chúa ấy chán thế tôi chỉ tép văn ni nó người ta mua nó à nè mấy chạm đã cũng thưa ai về cái riêng mình chỉ riêng về tuổi vô bị riêng số mấy năm nay na nó không mang màu trào mà bật cảnh á mình chắc thời gian được cả đó nè và chẳng ai bị giặt luôn sân tấu à lại na tàu mình bán tấu mình ta mà tàu bán nhưng tệ tôn dùng mùi phù vía mà tàu về tía nó dùng vô mà bỏ cạt bàn xong mà tàu về tía tía sầm nốt tía ấy chẳng á nè đang ai riêng nó về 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 tập tập bên đang vận tải cái nông chậm nào ông phụ viên nó cất công miên mà nước là o khá đây nè phụ mình thả về cọ từng on một tí riêng mơ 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 à phụ na đã về miền chật thoi khá nắng tẹt tôn khnòn riềm đường tớ lên khnòn đường khnòn á nè về về lên được biết vậy chắc là phụ thật may nhất môn là phụ kho mau nó nhưng bán xa thì ở bon ngồi làm rồi chứ phải tạm miền mặt thẹ CPP á hay là thao bị giặt luôn thay đầm nắng mình ở đầm nắng ngắt cỏ để chứ làm này nè làm cái thay cái xe ông này kẹp cái thao làm này nè đầm nắng làm bao nhiêu nắng làm thay mấy thay bị giặt chứ nhé chà còn làm rồi nó thì hay còn tưởng nhà lôi nhầm pì rồi lỡ một hẹp nhầm thay tuần ba đầm nắng mình lo kẹp rồi chẳng ai bị giặt cái luôn. Thôi vậy chẳng, cái bị giặt thì tớ. Vì rồi bùa vía vì mình chẳng ở chui khmai thế, mình chẳng ở khmai nâng về ngon, chẳng ở khmai nâng về. Nếu mà nâng trên vô bài bằng vía nữa, nâng vô bài về ngay bằng vía thì thường chẳng. Ở khmai cách cho tiêu bằng phật. Ấy môi tự giác lời nị đai nó không sao hiện tại nào thằng khai không từng cắt ấy kia trở lại khi chạy nhé tạm bị khai đây tới ấy nằm bên ruột ở đây nhá chẳng à thế về áo sọc mai những ẩn miên này nào bị trắng vía nè nè bị trắng chèn cào ở chẳng tới sườn của vía nè à riêng những bên này vô bay phần vía được o nè bên flow ấy giờ vừa bán nữa nè về bộ bàn chẳng mà tao đã ra bê la chạy chui hình này kích chui hình này rộp lâu tớ à, đang thử mấy tui dạp miền tên mà đang là dù tớ mà mình để ọc nâng nha, tao lại chạm mơ tiệt chạm mơ tao được tiệt bây giờ lâu nâng về chỗ mà không nông à, tầm mây à bộ tới đây nữa tầm mây bằng lai, bằng phây cô vô cầm láng và lấy ta hiên vô mà pra ơi tam ơi thằng kê tụi ê chứng chua, là biết cái này nâng, là biết sao mày ạ bồn nâng khi vừa thơ ở dưỡng khlai cho nên lấy hiên thơ cho là nai ta thà ai thơ bán thơ bà dương thơ đại smog trong chùi nè sốc trong chùi khma tại vì bà chăng là nhiều bài của viên nhiều bài dốn cứ mình ao chùi khma mà khma về sẽ nế rất chào sốc nè rất chào sọc tới với tình này sọc phụ viên chỗ màu về tình này mà bật tay tôi về phụ này nó cặp một nơi nơi nóng nâng thơ mấy cái và cái sọc qua cái hay cái mình khó cái khai tới những chân tới nó cái gì thơ mấy bạn sài cho sài hai như cơ nhỏ sạp tới với chọc bạn em nát thế cơ mà dương nghỉ vô ban nghỉ nghỉ thì hình chú nghĩ phụ nẹ to sư chờ nè từng khăn ông đang cài miên cho nó nè để cho nó lấy cái khơi khăn đấy bây giờ bán vô tao bây giờ về mình men tê rướng vía về mình chôn mình được màu dưới anh đang đi dây bị rừng dùn mình nhớ nè men nay đi dây bị rừng dùn mà nó dùn pin ở đi ngại đúng về mà chỉ nuốt mai ở đấy nó tam sa đấy nhưng mới về chia màu mà đang tình nên chưa bệnh gì cho anh ấy phun với à rất tha bị ba nó về chỉ nè
ราจะดังมันตายไปมันนี้เย่พระผู้เวียนพวกนั้นเราเรียงครัวรีไหนอาครมเนี่ยแต่เราจัดการเรื่องน่ะอันเต่าประเวณไอ้นั่นเป็นดาวถึงคือไอ้ของยูยูเวตุจับเจนจับไอ้มาดองเตานะเธอจะก็จะเวียนเราสวยกาได้แล้วก็สังัดตัวทีนะอาเป้อะสังัดตัวนึงไปโจรมาถึงล้านถึงล้านนึงใช่ไปเป็นตามตะเลไอ้นั่นเป็นภูมิในดาบไรลังเนี่ยไอ้เจอกับเกลือจังไงจวนเมาทศกาทศกาสู้เวียดไพร่จักรเวียรับรอยให้ตาไอ้ยุบชีจนนี่มันเลยมันเลยเธอชมวยขมายจังไงเวียดเวียนใจเวียดแต่มันเลยกุมหาบัสนขมายยังโยไพร่หรือก็โยปปนจนจิตเวียนนั่งเกอไอ้ลุยไอ้ได้ไอ้ทวดเสียจังแต่เห็นจังแต่เฉินทำไมยังนั่งอยู่อ๋อนะจะอยู่ตั้งบ้านจนนั่งบ้านเกะบ้านไอ้นั่งจังอ่ะสามรงเลยจังนั่งอยู่ตั้งแต่เกะดำไปอัดเจอเนี่ยในประเทศไทยอัดเจออยู่อย่างไม่มาเจตนาไม่เหม็นได้กี่ล้อทำไมเนี่ยคือเรื่องมาจัดสรกได้มันเศร้าหรือวีหรือวอลหนึ่งเรื่องสรกมันครูหนึ่งฟ้องนะอยู่แต่รุ่ยครูนเวียจานเพราะว่านโยบายหรือว่ารัฐบาลนึงเวียชีรบกเกตหายนะเนี่ยกลมกลวงนะยังต้องเวียนอนุวัตอานโยบายคนเวียนึงอ่ะกูดาวคนเวียนึงบางเงี้ยผมพอดมองตกหวานแล้วประมาณชั่นำมาเนี่ยสามตัวปลายชั่นำตุ๊กแต่มาโรยชั่นำเตียนนั่งอ้อให้นั่งสดหมายนั่งมาโรยชั่นำเตียนโดยนี่ลืมเหม็นเต้นเว็บโดยสมัยปีตาสมัยรับปีไปโรยชั่นำได้นะสำหรับหนังบางกำเจียกราวตัวนุ่งแล้วนั่งเวียตุ๊กสอบหน่อยเวียเธอบ้านในโจ๊กใจเวียบำบักหมายเปรย์หมายกระหอบนั่งคลังเหม็นเต้นนะเป็นนั่นนะสำหรับหมายนะไอ้เวเป็นโจรมาแต่เฮียนเวโจรมาไอ้นั่นเรื่องนั้นดังเหนือเหนียอะไรดังลื้อคืนเจ็บใดไต่ตะเลยตั้งน้าก็คืนไงหึงยูนี่ภัยก็จังไอ้ปัญหาเวออนเวียนเวออนเวียนกรมนาไอ้ประชังซอสงัดชีวิตตึงออกนะยังบันดาวอีบ้านดับมัดเอ้บ้านอะเคยน้องเฟซบุ๊กเคยน้องราดิโอไอ้ปนึงนะแต่เพิ่มเมนเทนไปออดมิ้นออดมิ้นใส่ประชังยูนนะทำไมให้ได้ผ่าอับยูนเอาไปเลยออลีนเอาบะโลงเหรอไม่ต้องอดรวยยังห้อยนะเธอโกตึกเอ่ยดาวไอ้ไอ้นั่นแบบมีนไปออดมิ้นกรมนาได้ผ่าหรือบางยัยมันได้ยินประตูหรือไม่ได้ไปพร้อมไปเติมยังออดอะไรนะอยู่บ่อยเจตายองแต่ขอให้ขนมเนี่ยไปชิมนะวันละคืนโอเคนะโอเคอักก้อนปูสมิบลีอย่าบ๊ายบายบ้านดำใบรำลึกถาขมาเกล้าคือเจกันเจาะดอลอ้อสำหรับขมาตู้เต๋อชมสมจูนสักได้ประกาศจูนดำดังสำคัญมุ่ยระบบโลกทั้งนกทั้งประเทศปฏิบัติในสหพันธ์ขมากรรมปัจจัยเกล้าแต่โลกบันสมอันเชิญบองพูนขมาเกล้าขมาเลอเราตู้แตงพิภพโลกจะไปแซงในรัฐแคลิฟอร์เนียไอ้ตะโจร่วมสันนิบาตประจำชั่นระบบสหพันธ์เรากรองลองบีกคือเราวัดขมาเกล้าเนี่ยที่กรองลองบีกจับปิดง่ายที่ดับพรำดับดับพรำปีธนูปีปันดับพรำปีบาคุณเพียบระบบสมเลงทอดมันบานละอ้อขยำสมอภัยโตพองเจ้าย่อมก็พยายามสำเร็จสำรังได้แต่สังคมไอ้หนึ่งมาเส้นมาเรียลมาเรียลวิชุมาเรียลมาเรียลบ้านสมใจสดับบ้างสมจะเรียบสู้เราก็สร้างสมบัติสบายในนังท่าก็จะตลอดเมตพุ่มเมวัดไว้ไงเป็นระดับเมื่อจองชนะนี่เราไปกรองรอบอีกเชื่อประการต่างๆชมสมองคนได้ไปจุดไม่พบรบบ้านเอา
dương khi trong dịp bò viên bật đón hay bật đón tiếp thì cái chung bật chạm chạm The World Tạm bà rây cầm chìa krom đi krom lo mít nó ngay thì đập ràm đập bổng môi đập bổng bơ khai thân nhằm thì còn đập bổng bơ nít dương khi trong xôn tàng niêm nó tầm nàng cả nạc cam ca bóng bôn tầm nàng cả nạc cam ca hiếp trong xa khá xa phôn đang mà công phòng tầng vọt tầng phong người ta xông trên bóng bốn tầng chất tầng trái bóng bốn đôi trái cái thả bàn chạy tàu mơ nó khuyên bàn cho anh tự chọn cua xóm ấy để chúng ta xông tiêu liêu bóng bốn để đâu rọt lưu phó nhá rọt để đâu chất chất đàn ai bà rộng cho tầng bán bà làm tầng bán tầng tầng khoai gróng tầng khoai lứa tàu tầng ốc của tầng lịch vị trí bánh hà mũi đã bia chạy tàu chúng bố rương bật thiết chiếc đây không trong mọi bóng phụ ôn dân đâm chắc ta chỉ hô hai bị đa máu người ta tìm khơi ta tạm bọn phải cầm chìa cổ rộng đấy chìa nhạc tùm rối nhỏ viên thị bà chìa tập tay sẽ lấy phiếp chìa nhạc chui trôm chê nên thử mùi bạc xong cổ chết nâng người ta chẳng dòng mình chắc ruông trang ong ca cổ rộng thật bà đã mình không trở trong bà đại ca rộng bọc công an ích nên ta bằng tục lần đòi chôn cứ bạc bọc bà bây giờ chọn như ấy chẳng người ta xong mấy bóng phôn dương từ chỗ rùm đồng bây ở khơi ta dương khi ông đang một phương bị vô hại ấy bàm kê đồng bây của bạn lúc này nó không rương xạ quán mấy cái bàn bọn bây xạ quán nó cứ tạo đồng lê đồng bây xạ quán nó muốn bạ xong rõ chết đồng thời tiết đã xa cái khơi ta xạ quán nó cứ tạo bàn chui trộm chơi trong ta phương dân ná ôi bà tích mà nâng lên bà tích bà chìa tập bà tay cũng ôi nguyên bà tích bà công bà tích bà tích bà tay ca rồi bà vô khôn sáng nó không bà tích càng bà chìa nâng chẳng cái thua hô hát là dân trong bàn việc tròn xa nó hơi cả miền tăng bì dùn lúc này chỗ tăng dùn xa rây tăng dùn công bà tích miền tăng bằng trây tròn khô rồi bà cái nạp bà bà chìa chân nâng chỗ rốn ហើយនៅក្នុងនេះដែលមកបៃខាងសហព័ន្ធហ្នឹងមានលោកស្រីវុឌ្ឍហ្នឹងគេថាជាអ្នកទៅទទួលចូលរួមក្នុងអង្គការឯកទេសយន្តនៅពេលដែលលោកហ៊ុនសែនហ្នឹងមកពេលដែលលោកប្រធានាធិបតីអូបាម៉ាគាត់អញ្ជើញមកអញ្ជើញមកចូលរួមជុំមន្ត្រីអ្នកដឹកនាំនៅអាស៊ីហើយក្រោយមកមានលោកហ៊ុនម៉ាណែតដែលជាកូន របស់លោកហ៊ុនសែនហ្នឹងមកឡើងវិញហ្នឹងក៏លោកស្រីវត្តហ្នឹងក៏ទៅចូលរួមដែរជាអ្នកជាអ្នករញ្ញតេសរញ្ញរញ្ញស្អីជាមួយលោកឆាងសំក្នុងតាមនេះហ្នឹងយើងឃើញថាក្រុមកលែងទាំងអស់ហើយក្រៅពីនោះទៀតយើងឃើញបងប្អូនខ្មែរទាំងអ្នកសង្គ្រោះជាតិទាំងអ្នកគ្រប់គ្រងលទ្ធិជីវិតតបតែប្រទេសនៅទីក្រុងប៉ារីជុំគាត់ជាមួយលោកថៃមានគេថានាំគ្នាធ្វើនៅ នៅទីក្រុងលីយ៉ុងដើម្បីអូសទាញបងប្អូនអារម្មណ៍ថាវាថាព័ត៌មានអីធ្វើនៅក្នុងកថាសុទ្ធតាជាវិធីសាស្ត្រសម្រាប់ផ្អន់បានបងប្អូនខ្មែរនិងខ្មែរក្រមខ្មែរលើទាំងអស់ហើយទីអតិថិជននេះពេលដែលលោកសំរាំងស៊ីនិងបងប្អូនខ្មែរក្រមហើយទាំងអស់លោកមន្ត្រីរដ្ឋការដែលគេចូលរួមនៅវត្តសម្រាប់រៃកម្មជាក្រមដែលយើងធ្វើ ចំណាំឆ្នាំនៅតកដាលខែក្រោយនេះក៏លោកខាងនៅខាងសមុទ្រនេះមានលោកប្រតនាលោកស្រីវុឌ្ឍក៏ធ្វើកម្មវិធីដែរតែគ្មានមនុស្សចូលរួមដោយគេមិនបានទឹកដល់រឿងហ្នឹងផងគេបានតែរាវអស់ដូច្នេះគេសឹករមជ្ឈបាយធ្វើបងបែកនឹងទាំងអស់នេះសូមឲ្យបងប្អូនយើងហ្នឹងបានហ្នឹងខ្សែហេតុនេះគេថាសូមគៀវនេះគេថាសូមមេត្តា ជើញទៅចូលរួមប្រុសនេះជារឿងយុវជីវិតរបស់ជាតិទាំងនៅស្រុកខ្មែរផងហើយទាំងបងប្អូនខ្មែរក្រមនៅកម្ពុជាក្រមដែលចង់ឃើញថាតើយើងអាចជួយស្អីពួកគាត់បានសម្រាប់ឲ្យពួកគាត់ទាំងមានសតិអារម្មណ៍មានស្មារតីមានភាពរឹងមាំឡើងគេថាជាស្មារតីជាជំនួយស្មារតីឲ្យពួកគាត់បាទសូមជើញគឺថ្ងៃទី 15 ខែធ្នូឆ្នាំ 2017 នៅវត្តខ្មែរកម្មជាក្រុមទីក្រុងឡងប៊ីចបាទសូមអរគុណហើយសូមអញ្ជើញលោកប្រធានវិសុខខ្មែរពិភពលោកក៏អញ្ជើញសារជាថ្មីក៏ថាបងប្អូនយើងចង់បាន
លោកប្រធានចេញទៅចូលរួមក៏ដែលជាមួយការលើកទឹកចិត្តផងហត់នឿយដែលខិតខំហ្នឹងហើយមិនបងប្អូនយើងមិនដឹងទេដើម្បីឲ្យលោកប្រធានពិសុឃើញថាបងប្អូនមានការរាប់អានមានការគាំទ្រកុំជឿតាមពួកអបណៈពីណាក់ដែលវាជឿតាម Facebook តាមនេះតាមនោះហ្នឹងគាត់ថាមិនមែនយកចការចិត្តធំបានទេគាត់ថារឿងធំគឺរឿងជាតិហើយបងប្អូនយើងទាំងអស់ទាំងខ្មែរក្រមទាំងខ្មែរនេះគឺថាគាំទ្រលោកសមុទ្រដែលបាននិយាយពីរឿងពិតដើម្បីបងប្អូនខ្មែរយើងបានដឹងជុំវិញពិភពលោកសូមអរគុណសូមជម្រាបលាបាទខ្ញុំសូមអរគុណបងប្អូនខ្មែរក្រមខ្លះណាស់ដែលស្រឡាញ់រាប់អានខ្ញុំហើយអញ្ជើញឲ្យខ្ញុំទៅចូលរួមសន្និបាតតែប្រហែលជាខ្ញុំមកមិនបានទេព្រោះនៅថ្ងៃទី15ខ្ញុំប្រហែលជាកំពុងតែធ្វើដំណើរមកពីអាស៊ីនៅលើអាកាសនៅឡើយបាទមិនអីទេខ្ញុំតាមដានសន្និបាតជានិច្ចបាទមានអ្វីឲ្យខ្ញុំផ្សព្វផ្សាយខ្ញុំក៏សប្បាយចិត្តនឹងផ្សព្វផ្សាយជូនបាទបាទខ្ញុំក៏បានសន្យាលោកប្រធានថៃកុកថៃផងដែរថានឹងព្យាយាមស្វែងរកសម្លេងរបស់បងប្អូនខ្មែរក្រោមដែលស្ថិតនៅម្ខាងទៀតនៃសមាការនៃ equation នៃភាគីមួយម្ខាងទៀតខាងលោកថៃវៀនលោកប្រាក់សេរីវុឌ្ឍលោកត្រិនម៉ាន់ដារិនជាដើមបាទបាទអស់លោក13រូបបាទប្រាថ្នាចង់ឲ្យខ្ញុំជួយផ្សាយអ្វីក៏សូមផ្ញើមកចុះឬខលមកខ្ញុំក៏បានលេខទូរស័ព្ទ571 748 76 48ហើយផ្ញើសំឡេងមកសំឡេងថតជា MP3 ផ្ញើជា attachment មក email របស់ខ្ញុំគឺ sansuvit@gmail.com បាទចូលមើលក្នុង website ទៅឃើញហើយមានសរសេរប្រាប់នៅនឹងខ្ញុំមកខ្ញុំក៏នឹងផ្សាយជូនបាទដើម្បីឲ្យមានតុល្យភាពរវាងសម្លេងកុំឲ្យមានអ្នកខ្លះថាខ្ញុំយកតែខាងលោកថាច់ងុកថាច់ចូលខាងថាច់ងុកថាច់អីហ្នឹងមែនតើខ្ញុំចូលខាងខ្មែរក្រោមបាទមិនមែនខ្មែរក្រោមទេបាទខ្ញុំជឿមានជំនឿលើខ្មែរក្រោមថាខ្មែរក្រោមអាចធ្វើទៅបានអលនានាងមានស្ដាប់ជាទីគោរពរបានចំពោះលោកនានាងដែលស្រឡាញ់ការអានសៀវភៅខ្មែរមាន website មួយចំនួននៅលើប្រព័ន្ធអ៊ីនធឺណិតដែលយកសៀវភៅខ្មែរល្អល្អទៅបង្ហោះបាទលោកនានាងអាចចូលអានបានមាន website មួយគឺ e-library of Cambodia គឺបណ្ណាល័យអេឡិចត្រូនិកในประเทศกัมพูชาว่า e-library-of-cambodia.org จะเซ่ e-library-of-cambodia ต้องเปลี่ยนมามัดบ่าโจต้องเคยง่ายสุภาพจราหน้าบ่าเมียนแดงสุภาพดักชมเลิกยอมอ่านโดยเชียอำเภอเชียนปีนรบยุ่นมาเลยกัมพูชาหนึ่งสุภาพประหลามโลกสุภาพเซ่จราហើយក្រៅពីនេះមានវេបសាយមួយទៀតដែលលោកនាងគួរតែចូលទៅទស្សនាបើសិនជាលោកនាងស្រឡាញ់សិល្បៈវប្បធម៌ខ្មែរបាទគឺ yosothor.org ប្រសេ yosothor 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 ហ្នឹងណា yosothor អង្គធំហ្នឹង .org ទៅជាវេបសាយរបស់លោកបណ្ឌិតអង្ជូលៀនហើយនឹងសិស្សគន់របស់លោកពាក់ព័ន្ធនឹងវប្បធម៌ខ្មែរលោកនាងអាចចូលមើលសៀវភៅដែលបោះពុម្ពដោយលោកអង្ជូលៀនហើយនឹងអ្នកប្រាជ្ញរាជបណ្ឌិតដទៃទៀតនៃបុរាណវិទ្យានរវិទ្យានិងមនុស្សសាស្ត្រផ្សេងៗបាទដូចជាអត្ថបទដែលមានបោះពុម្ពដោយទស្សនាវដ្ដីអូតីទស្សនាវដ្ដីយសោធរនិងwebsite ខ្មែរ Renaissance ជាដើមសូមអញ្ជើញបាទសូមអញ្ជើញអរលោកនាងមានស្ដាប់ជាទីគោរពរបានពីនេះពីនោះថ្ងៃនេះឃើញថាអេវ៉ាំងតែប៉ុណ្ណេះហើយខ្ញុំសូមអភ័យទោសបើថ្ងៃស្អែកពុំមានពីនេះពីនោះទេព្រោះខ្ញុំជាប់ធុរៈផ្ទាល់ខ្លួនបន្តិចមានការជប់លៀងជូនដំណើរមុនឱកាសបាទជប់លៀងច្រើនណាស់